హాయ్ ఫ్రెండ్స్, హౌ ఆర్ యూ? ఎలా ఉన్నారండి? నేను చాలా బాగున్నానండి. ఈరోజు మీకు మా యొక్క తెలంగాణ స్పెషల్ మక్క గారెల్ని ఎలా చేయాలో చూపిస్తాను. మొక్కజొన్న గారెలను కూడా అంటారు కదా. ఇవి మనం బయట తీసుకొచ్చుకున్న మొక్కజొన్నలన్నీ ఇలా మనం ఒలిచేసుకొని నీట్గా క్లీన్ చేసి రెడీ చేసి పెట్టుకోవాలి. దాంట్లో కొన్ని ఇంగ్రీడియంట్స్ని యాడ్ చేద్దాం. ఒక 10 ఎండుమిర్చి, ఒక 4 ఆనియన్స్, కొంచెం వెల్లుల్లి రెబ్బలు, కొంచెం సాల్ట్, కొంచెం పసుపు, ఒక 2 టేబుల్ స్పూన్ సాల్ట్, 1 టేబుల్ స్పూన్ జీలకర్ర, 1 టేబుల్ స్పూన్ ధనియాలు, 1 టేబుల్ స్పూన్ పసుపు అన్నీ యాడ్ చేసుకున్న తర్వాత ఇంగ్రీడియంట్స్ అన్నింటినీ మనం ఒక మిక్సీ జార్లోకి తీసుకొని వీటిని కొంచెం లాస్ట్లో మనకు కొంచెం టైట్గా అనిపిస్తుంటే కొంచెం బెల్లాన్ని యాడ్ చేసుకోండి. బెల్లం యాడ్ చేస్తే కొంచెం పిండి లూజ్ అవుతుంది, ఎక్కువ యాడ్ చేయకూడదు. బెల్లం తినని వాళ్ళు షుగర్ కూడా యాడ్ చేసుకోండి. ఇలా మిక్సీ పట్టేసుకున్న తర్వాత దీన్ని మనం దాంట్లోకి రెడీ చేసుకున్న తర్వాత పిండి అంతా దాంట్లోని కొంచెం తరిగి పెట్టుకున్న కొత్తిమీర, కొంచెం ధనియాలు, కొంచెం జీరా కూడా యాడ్ చేయండి, కరివేపాకుతో సహా. ఇప్పుడు పిండి రెడీ అయిపోయింది కదా. స్టవ్ పైన ఒక బండి పెట్టేసుకొని దానికి డీప్ ఫ్రైలో సరిపడ కొద్దిగా ఆయిల్ని తీసుకున్న తర్వాత మనం ఇలా ఒక వెట్ క్లాత్ పైన కొంచెం కొంచెం పిండి తీసుకుంటూ ఇలా వడల్లాగా ఒత్తేసుకొని ఆయిల్లో డీప్ ఫ్రై చేసుకోవడమే. అవి కొంచెం బ్రౌన్ కలర్ వచ్చేంత వరకు రెడీ చేసుకుందాం. ఇలా అన్నీ మనకు మొక్కజొన్న గారెలన్నీ రెడీ అయిపోయినాయి కదా. ఇలా రెడీ చేసుకున్న అన్నింటినీ ఒక నీట్గా సర్వింగ్ ప్లేట్లోకి తీసుకొని రెడీ చేద్దాం. ఓకే, ఎలా ఉన్నాయో టేస్ట్ చూసి చెప్పండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ సాన్వి అండ్ బ్రో క్రియేషన్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.